안녕하세요. 세차와 벵갈공의 채널 부산 스티브 유출학년 김대웅입니다. 지금은 세차 이야기는 아니고 제 채널 이름이 세차와 벵갈공이죠. 지금 여기 소냐 지금 돌아다니잖아요. 가게 양이가 저한테 온 지 지금 2년 반이 넘은 것 같은데 원래는 제 고양이가 아닙니다. 제 고양이가 아니고 코로나 그 해에 가게 마당에 이 녀석이 돌아다니길래 친구가, 야, 저 고양이인데, 저 고양이 무늬가 좀 특이하다. 저 고양이가 일반 고양이가 아닌데, 그쵸, 무늬가. 그래서 친구가 보더니, 야, 저 벵갈인가? 그렇게 해서 저하고 인연이 돼서 제가 밖에 밥을 먹이고, 그렇게 된 겁니다. 그렇게 됐는데, 참 마음이 아픈 게 이게 2년 반 동안 잘 지냈는데 탈 없이 작년에 일이 없어서 제가 같이 쉴 때 보니까 이게 앞니에 이게 피가 나가지고 피가 나서 그냥 이상하다 했는데 두 달 동안 자꾸 저하고 자는데 냄새가 많이 나더라고. 매년 냄새가. 그래 보니까 이제 병원 진료 받고 이가 흔들린다 해서 잇몸도 부었고 이 하나만 이제 송곳니 뽑기로 했거든요. 근데 예약한 날짜 가보니까 검사하니까 윗니가 7개를 다 뽑고 그 잇몸이 이제 거의 뭐 괴사 상태였죠. 잇몸에 구멍이 다 나가지고 꽤 좀 시간이 걸리는 수술을 했는데 입원을 하고 한 4일 입원했나. 그 이전부터 사실은 눈물하고 콧물이 좀 있었거든. 그것 때문에도 그때 병원 진료를 받았는데 근데 요즘은 더 심해요. 너무 심해. 우리 아이가 코 막히면 애기들이 그러는 것처럼 그러면 엄마들이 콧구멍에 막 코를 막 빨아내잖아요. 그래서 이제 걱정하다가 요 며칠 전에 병원을 데리고 갔는데 약을 안 먹거든. 도망을 다니거든. 이렇게 소리가 많이 들립니다. 보고 있으니까 너무 딱하고 저도 몸이 안 좋긴 해도 건강하던 이 반려묘인데 화면을 좀 세워야 되겠네. 제가 요 며칠 전에 이제 뭐 고향 친구도 그렇고 오늘도 저 고리 원자력에서 원자력에 댕기는 놈들이 전부 윤석열이를 다 찍었더만 개새끼들이. 그래가 저 원자력 기초단체장도 윤석열이 그 끈앞풀이 내려가 있으니까 저 새끼들 데모하고 연봉이 2%도 안 올랐거든. 그래가지고 월성 원자력으로 발령받았는데 그 제가 이제 고향 얘기를 하니까 뭐라고 했냐면 야 갖다 버리라 그러는 거야. 그 친구도 그러고 저번에 야 갖다 버리라 그래. 그 내가 야 이 새끼야 너거보다 낫다 내가 그래. 야 이 새끼야. 그래. 예전에 제가 저 제일 친한 요 그랜저 TG 준 친구가 부산고등학교 때 제일 친하고 지금도 뭐 다른 친구는 없다 치더라도 그 친구가 제일 친한데 제가 그 얘기를 옛날에 해줬거든. 우리나라에 반려견이라는 어떤 문화가 정착되기 전에 일본의 이혼한 독거남이 이혼남이죠. 나이도 좀 한 50대가 넘었는지 그 사람이 이제 애완견을 키웠거든. 그러다가 자기가 제법 오래 키웠나 봐요. 근데 그 당시에 수술비가 한 3, 400만 원 엄청나게 심각한 수술을 했는 모양인데 그래 이제 주변의 지인이 야, 니 그 걔한테 무슨 그렇게 사람도 아닌데 그런 수술비를 그렇게 많이 쓰냐고 그런 얘기를 했대요. 그래서 그 사람이 야, 니가 내가 힘들고 외로울 때 니가 나를 위로해 준 적 있냐고 그런 얘기를 하면서 이 강아지는 나에게는 가족이 뭐 가족 이상이다. 내가 이혼 후 가족들하고 다 헤어지고 난 뒤에 내가 일어나면 같이 일어나고 내가 퇴근하면 꼬리 흔들고 반겨주고 소냐도 저한테 그런 존재입니다. 코로나가 터지고 한 달에 100만 원도 못 벌고 200만 원도 못 벌고 했지만 이놈이 중성화 시켜준 수술해준 그 날에도 수술한 자국이 아플 건데도 저한테 꾹꾹이를 해줬거든. 제가 그때 감동 먹었어요. 완전 감동 먹었어요.
제가 소냐라고 이름 불러주고 마당에 불렀을 때 고개를 딱 돌렸을 때도 아 이게 뭔지 했지만 중성화 수술한 그 새벽 내도록 제 가슴에 올라와서 꾹꾹이를 해줬거든. 지금 보면 막 안타깝잖아요. 이게 제가 주인이지만 해줄 수 있는 게 없어요. 그래서 제가 그 수의사 선생님이 참 좋으신 분인데 문현동에 다솜 고양이 전문병원, 다솜 동물병원인데 제 사정을 듣고 조금 이렇게 짠하셨는지 좀 많이 챙겨 주셨어요. 약을 보면 도망을 가거든. 일단 약을 제가 꺼내자마자 이 도망가고 안 오고 뭐 맛있는 거에 넣어가 줘도 다 뱉어버리고 맛있는 것도 며칠 동안 안 먹고 눈속임을 할 수 없어요. 워낙 영리하고 영악해가지고 지금 그루밍 이거도 지가 코 막기가 힘드니까 그르릉거리면서 많이 비비는 거거든. 그래서 제가 이제 오늘 영상은 뭐냐면 네뷸라이저라는 이거를 제가 이제 선생님한테 뭐 이런 게 있습니다까지 듣고 이제 쿠팡에 찾았죠. 중국산 얼마짜리, 3만 얼마짜리, 뭐 다른 걸 얼마짜리 해가지고 카스라는 걸 보고 제가 딱 찾았지. 왜? 제가 헬스 기구업 할 때 카스 저울 많이 썼거든. 이걸 이제 대중적으로 제일 많이 사용하더라고. 쿠팡에 89,000원 되어 있어서 살려다가 네이버 검색해 보니까 네이버 블로그에 고양이 키우시는 분이 이거 이제 사용했다는 후기가 제일 많아요. 자, 울트라소닉 네뷸라이저 초음파 흡입기입니다. 이게 자 의료기기고 이걸 치면은 사람한테도 사용할 수 있어요. 아이가 호흡기가 안 좋으면 사용하면 됩니다. 이게 어떻게 됐냐면 자 초음파 흡입기 전격 전압이 이제 220V 오케이 그냥 50에서 60Hz 소비 전력 45V 분무 속도가 분당 1.5ml. 자, 입자 크기가 5 마이크로밀리. 약물컵 용량이 12ml. 그리고 소음이 55dB 필요 없고 온도 및 습도가 10도씨에서 40도까지 75% 이하. 자, 크기가 245, 한 뼘에서 조금 더. 연장 튜브 2개, 약물컵 5개, 소화용 마스크, 성인용 마스크, 마우스피스, 밀봉링. 사람한테 사용을 하고 동물한테 같이 사용합니다. 이걸 딱 검색어를 치면 검색어를 치면 네이버에나 쿠팡에 보면 그냥 애완견 네뷸라이저 호흡기 치료제 아니면 아이 호흡기 치료제 아니면 고양이 치료제로 나와 있어요. 자, 그래서 이걸 제가 이제 언박싱을 보여드릴게요. 자, 잘 됐습니다. 저 소냐가 뒤에 왔다 갔다 하고 딱 좋네, 이야기하기. 제가 뭐 물건 파는 사람 아니고, 자, 카스 무게감이 좀 있네요. 딱 이 사이즈입니다. 재밌는 게 이 밑에, 자, 플러그가 이렇게 들어있고, 어차피 제가 사용하게 되니까. 하여튼 머리 똑똑하게 잘 만드는데요. 잘 만들었습니다. 주소 경기도 양주시 제조원 카스 오케이 제조국 중국이네 알 수 없고 자 이렇게 해서 여기 펜도 있고요. 펜이 돌아가고 자 이렇게 딱 하는데 여기 보면 뚜껑이 열리고 이렇게 자 여기에 보면 워터 레벨이 있어요. 빨간 게. 이게 이제 워터 레벨이 되겠죠. 물을 붓는 레벨. 그러면 여기에서 이제 전기가 들어가서 미세 초음파, 울트라소닉 미세 진동으로 밑에 판을 흔들어 가지고 이게 미스트가 나오게 됩니다. 그러면 여기는 어떻게 되어 있냐? 펜 속도가 1단, 2단 이렇게 되어 있죠. 어렵지 않게 되어 있고 여기는 분무나 전원 램프, 비상등 램프가 있고 최대 맥스 맥스 그 다음에
미니멈 낮추는 거. 간단합니다. 아주 간단하고 심플하고 사이즈도 제가 20cm 뼘인데 20몇 cm 되고 폭은 10cm도 안 되고 높이는 한 18cm 딱 이렇게. 자, 이게 있고 사용을 하는데 이제 뭐가 문제냐? 자, 뭐가 문제냐? 자, 사용을 하는데 액세서리는 이렇게 되어 있습니다. 액세서리는 그래, 니 거다 봐라. 구경해라. 자, 사람이 사용하는 마스크. 이거 강아지, 개 크면 동물에도 씌우는 게 되어 있습니다. 그리고 마스크가 2개네요. 그리고 마우스피스. 자, 마우스피스는 마스크 없이 바로 그냥 뭐 호흡기 쪽이 안 좋으면 이거를 바로 물게끔 돼 있어요. 이렇게 돼 있고. 자, 연결 노즐 이렇게 늘어납니다. 자, 늘어나고 그러면 저는 마우스피스에 연결해서 사용할 거예요. 이렇게. 왜냐하면 여기 보이는 투명 박스에 제가 연결할 거거든. 자, 이렇게 연결합니다. 연결관에 연결하고 이런 식으로 이제 연결할 거예요. 이렇게. 자, 이렇게 해서 이 기계는 제가 따로 빼놓고 이야기를 할게요. 자, 이렇게 해가지고 문제는 뭐냐면 화면에는 어떤 강아지를 이렇게 씌웠더라고. 네, 그런데 아무래도 제가 우리 소녀 같은 경우는 이게 막 벗으려고 해서 이건 안 되고 이런 게 있어요. 투명 박스가 이렇게 있어요. 박스. 자, 이거는 아예 대놓고 강아지나 고양이가 들어갈 수 있게 팔아요. 메이드 인 차이나. 전부 메이드 인 차이나야. 근데 어떤 분이 이걸 블로그에 올려놓으셨는데 이 제품이 딱 보이더라고. 이게 K 투명 박스가. 그래서 제가 쿠팡에 딱 봤지. 자, 치수가 이게 60리터짜리입니다. 60리터. 고양이가 들어가고 충분한 사이즈를 제가 한 이유가 갇혔을 때 좀 답답함이 없으라고. 그래서 60리터인데 34리터는 말 그대로 한 이 정도 되겠죠. 사이즈가. 그러면 작은 고양이는 되는데 고양이가 좀 활동적이고 하면 안 돼서. 그래서 제가 치수를 한번 보여드릴게요. 치수를. 자, 60리터가 크기가 어떻게 되는지. 아야, 다리야. 자, 폭이 37cm. 바닥 폭이 36.5, 37. 자, 넓이가 55. 자, 54, 55. 자, 이렇습니다. 그러면 고양이가 충분히 들어가죠. 그리고 문제가 뭐냐면 고양이를 넣고 다 덮었을 때 얘가 숨 쉴 공간도 필요하잖아요. 그러니까 아예 뭐 강아지 고양이를 넣는 박스를 사면 좋겠지만 사실은 가격을 얘기 안 했네. 돈이 좀 들어요. 그러다 보면 아껴야지. 그래서 이 60리터는 쿠팡의 코맥스 제품인데 25,400원인데 가끔 제가 쿠팡에 살 때 반품 제품을 사거든. 포장을 개봉 안 한 상태의 반품 제품. 그랬을 때 이게 22,000 얼마인가 있었어요. 두 개를 사려면 4만원 돈이면 살 수 있겠더라고. 할인이나 반품된 걸. 그래서 이걸 이때 22,000원대 샀습니다. 그래서 이게 문제가 뭐냐면 고양이를 넣고 이 기계에 이제 이걸 넣어야 되잖아요. 근데 제가 옆에서 뚫으려니까 나중에 박스를 사용을 못할 것 같아서 구멍을 이쪽으로 뚫어야 될 것 같아요.
충분히 이 기계도 올려놔도 되고, 그러면 어쨌든 분무만 되면 되니까. 아니면 이걸 뚫었을 때 뭐 호흡을 고양이가 하고 싶으면 다가오겠지. 그러니까 이거는 뭐 여러 가지 방법은 더 사용하시는 분이 편하게 사용하시면 돼요. 어떤 분은 이렇게 하셨더라고. 이 뚜껑 없이 그 세탁통인지 이런 모양이 있더라고. 그래서 고양이를 넣고 이렇게 고양이를 씌워버리면 되잖아. 이렇게 그냥. 그래가지고 여기다가 구멍을 뚫는 거지, 옆에다. 이렇게 그냥 바닥에 씌워가지고 여기에 구멍이 있던 게 있더라. 손잡이가 구멍이 여기 있었거든. 아예 그 빨래통이니까. 구멍이 없는 빨래통이니까 양쪽 이게 손잡이 있으니까 반대편에 구멍이 있고 여기도 구멍이 있고. 그러니까 이 네뷸라이저 울트라 초음파를 여기 넣었을 때 들어간다는 거지. 그러니까 사용하시는 분이 어쨌든 머리를 쓰시면 돼요. 저는 우리 고양이 소냐가 다 나오면 이거는 무슨 보관한 박스를 쓰기 위해서 구멍을 아무데나 안 내려고 하는 겁니다. 자, 그래서 구멍은 어떻게 내냐? 자, 특히 여성분은 우리 일반적으로 칼 같은 거 사용 많이 하시는데 진짜 조심해야 돼요. 그 커트 칼날 이런 거에 잘못 사용했다가 이게 동맥 끊어지고 큰일 납니다. 이게 제 작은 칼만 보여드렸는데 이런 걸로 이 큰 칼이 있잖아요. 막 이거 잘라내려고 이런 데 쓰지 마세요. 굉장히 조심하셔야 돼. 그 뭐 남자들한테 부탁을 하시고, 남자들도 이런 거 할 때 맨손으로 하지 말고, 제가 아는 사람들 해가지고 손 심하게 다친 사람 많거든. 저는 어떻게 할 거냐? 자, 이렇게 할 거예요. 마우스 피스가 들어갈 거잖아요. 이렇게 어디에? 그러면 대충 네임펜 이런 걸로 마킹을 하는 거지. 마킹을 해야지. 그러면 마우스 피스를 내가 이쯤 넣겠다, 가운데 넣겠다, 옆에 넣겠다 하면, 자 보세요. 마우스 피스 크기대로 네임펜을 가지고 그림을 그립니다. 그림을 그려요. 이렇게 대충 들어가겠다. 자, 그림 보이죠? 그림 그렸잖아. 맞죠? 그래서 제가 요즘 그 우드버닝으로 저 세차 가격표 한 게 이게 납땜기에 있을 거. 납땜기, 인두기. 이걸 가지고 딱 해가지고 여기다가 녹여가지고 구멍을 내면 된다 이거지. 저걸 왜 이렇게 어렵게 하면 뭐 다치는 거는 저는 모르겠고, 칼 좀 큰 거 가지고 뚫으셔도 될 거고, 뭐 그렇게 하시면 될 겁니다. 자, 이 사용하는 것까지 제가 했으면 좋겠지만, 저같이 사랑하는 반려묘가 아프면 걱정이 많이 되잖아요. 약을 오늘 지어왔는데, 약이 100ml 준다는 걸 제가 그냥 아무래도 많이 심각하니까 500ml를 주세요 하니까, 이게 보니까 거의 링거 수액병처럼 생겼네. 이렇게. 이게, 자, 반려동물 이름 소냐 김대홍. 냉장 보관해야 됩니다. 자, 이렇게 네뷸라이저 이렇게 되어 있네. 네뷸라이저 용액으로 되어 있네요. 이렇게. 자, 그래서 처방을 받아야 돼요. 어디가 애가 어떻게 아프다, 우리 반려묘나 강아지가 어떻게 아프다, 아니면 아이가 어떻게 아프다 하면 뭐 이비인후과 가도 그렇게 처방을 해줄 수 있다고 할 거예요. 주사기를 하나 주더라고. 여기에 싱글 유저 올리 되어 있는데, 이게 cc죠. cc. 주사기에 50cc까지만 땡기래요. 이 안에 채워 넣으래요. 그래가지고 이 기계에 물 섞였을 때 이 55cc만큼 넣는 거지. 그래서 15분에서 20분을 사용하라 합니다. 그러니까 주사기는 여기 큰 튜브 안에 넣어가지고 바늘을 넣어서 쭉 당겨가지고 하랍니다. 자, 이 상황으로 내가 사랑하는 반려견 우리 아이가 아플 때 네뷸라이저를 구입하는데, 하나 저는 재밌는 걸 느꼈어요.
저는 구입 가격이 재밌었는 게 쿠팡에 89,000원 적혀 있거든요, 이놈이. 그래서 네이버 쇼핑을 가서 보니까 이게 82,000 얼마에 택배비가 3,000원이야. 그럼 85,500원을 칩시다. 그러면 쿠팡보다 3,500원 싸네? 그러면 네이버가 싼 거죠. 왜? 다른 판매처 다 봐도 여기보다 싼 데가 없고, 재밌는 게 뭐냐면 이 판매처가 고객들이 후기를 올리니까 댓글을 굉장히 감사합니다 잘 남겨줘. 그래서 나는 그래도 제대로 된 회사구나. 자기 제품을 써서 좋고 좋은 후기 고맙습니다. 왜냐하면 사용자가 거짓말할 이유가 없거든. 근데 저는 지난번에 엄청나게 비싼 세차기를 고압 세척기를 50 얼마 주고 64만 주고 산 게 있어가지고 포인트가 7,000 얼마인가 있었거든. 7,700인가 있어. 그걸 다 쓰고 나니까 어찌지 가격이 얼마였노 씨. 그래가 구입가가 77,000원까지 떨어졌지. 와, 기분 좋다 아싸리. 이래 샀어요. 그 네이버 쇼핑을 이용하시는 분은 포인트가 있으면 더 싸게 산다는 거지. 그리고 이 박스는 아이를 사랑하시면 아이를 봐야 되니까 투명 박스가 좋고, 아크릴로 만들어 놓은 게 뭐 13만원, 14만원 많아요. 그리고 어떤 분이 4만 얼마짜리 메이드 인 차이나 가방처럼 생겼는데, 가방처럼 생겨가지고 여기 안에 이제 구멍이 있더라고. 손을 넣을 수 있는. 그것도 뭐 구매해도 되는데, 그거는 택배 오는 시간이 더 걸리고, 아까처럼 아껴야 되겠다 하면 이런 박스를 집에 사용하는 거를 이렇게 뒤집었을 때 아이를 덮어놓고 분무는 밑에 틈새 조금만 해서 넣어도 되겠네. 그래도 되겠다. 저도 그 방법을 해봐야 되겠습니다. 단차를 높이를 아이를 뒷에 씌우고 이렇게 약간만 들면 되잖아. 그래가 어쨌든 이 분무만 들어가면 되네. 그러면 구멍을 안 내도 제가 그렇게 한번 해봐야 되겠습니다. 그래, 생각을 자꾸 해야 됩니다. 아이디어는 자, 일이 됐다. 그럼 이놈을 이 밑으로 넣는 거지. 그러면 위로 되니까 되겠네. 오케이. 자, 이렇게 해서 내 아이 사랑, 내 반려묘 사랑, 내 반려견 사랑, 호흡기 치료하는 네블라이저. 이게 이 자바라입니다. 늘어나거든. 맞죠? 자, 이거를 사용하시고 아이가 건강하게 잘 뛰어놀고 콧물 안 흘리고 회복되기를 저도 간절히 바랍니다. 자, 건강하게 반려묘, 반려견 아이 건강을 우리가 책임질 수 있게 이런 영상을 한번 제가 띄워봤습니다. 블로그에는 짧게 고양이가 사용하는 법, 어떤 분은 참 그 고양이가 말을 잘 듣더라고. 식염수를 코에 이래가지고 한쪽을 하가 고양이가 킁 이래가 우리 사람처럼 뱉기도 한데, 우리 가게 소녀는 그렇게까지는 안 해요. 굉장히 도망을 많이 다녀서 이걸 사용을 해가지고 다음에는 건강한 모습으로 한 번 더 영상을 올리도록 하겠습니다. 오늘 세차 이야기 별개, 이거 초음파 흡입기, 호흡기, 치료기, 네블라이저에 대해서 한번 언박싱도 하고 어떻게 하면 좋겠다 하고 헬스케어 솔루션이라고 합니다. 건강을 찾는 거니까 이런 정보는 올리는 게 맞는 것 같습니다. 그리고 물건 살 때도 도움이 되고, 제가 나머지는 블로그에 한번 올려서 유튜브 영상까지 링크 되도록 하도록 하겠습니다. 영상이 도움됐으면 좋겠습니다. 사랑하는 우리 고양이 강아지가 건강해지는 날을 위하여 화이팅! 고맙습니다.